ఈరోజు థీమ్ వచ్చేసి మ్యూజిక్ వీడియోస్ థీమ్. ప్రతి ఒక్క కంటెస్టెంట్ కి 75,000 ఇవ్వడం జరిగింది. ఆ 75,000 తో వాళ్ళు ఒక వీడియో సాంగ్ ని క్రియేట్ చేయాలన్నమాట. నాకైతే నమ్మబుద్ధి కావట్లేదు అబ్బాయి. 75,000 చేశారండి. Your movement is like sand because it has that softness, it has that smoothness, it's very unique to watch. కమ్ము కొన్నా చీకట్లోనా కుమ్ముకొచ్చే వెలుతురమ్మా కచ్చ కట్టి కత్తి పడితే చిచ్చూరేపే కాళేవమ్మా. యాక్చువల్లీ ఆ షార్ట్స్ అన్ని ఒక 2 hours లో చేసా. ఎస్ మస్ ఫ్యూచర్ లో మీరు ఒక వండర్ఫుల్ కొరియోగ్రాఫర్ గా ఎదగాలని ఎదుగుతారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అంటే ఈ సాంగ్ కి ఎలాంటి ఎమోషన్ కావాలి, ఎలాంటి బిల్డప్ కావాలి, పర్ఫెక్ట్ గా ఉంది. చిన్నదని ఆశ ముద్దు ముద్దు ఆశ ముద్యమత ఆశ నింగి హరివిల్లు పంచి చూడాలి చైత్రమాసంలో చినుకు కావాలి. సాంగ్ ఎంత క్యూట్ గా ఉందో ఆ కాన్సెప్ట్ కూడా అంత చాలా బాగుంది. చాలా మంచి కొరియోగ్రాఫర్ అవుతారండి మీరు. చిన్ని చిన్ని ఆశ చిన్నదని ఆశ చిట్టి చిల్కమ్మ అమ్మ కుట్టిందా పండు తెచ్చావా నిన్న కుట్టుకు మింగావా నాకు తెలిసి యష్ పరేషాన్ అయ్యి ఉంటాడు అనిపిస్తుంది. అంశిక పెర్ఫార్మెన్స్ చూసి పరేషాన్ అయ్యావా లేదా యష్? It looked like an action song from a movie and congratulations to you so and much, your ma'am. team. Thank you so much. చాలా హార్డ్ వర్క్ చేశారు, అది కనిపిస్తుంది. ఫైనల్ ఎలిమినేషన్ ప్రాసెస్ స్టార్ట్ చేయబోతున్నారు. హైయెస్ట్ ఓటింగ్స్ తో సేఫ్ జోన్ కి వెళ్తున్న కంటెస్టెంట్